అండ్ స్టైల్ క్రిస్పీ వెజ్. దీనికోసం 2 కట్టల పాలకూర, నిలువుగా తరుగుకున్న క్యాప్సికము, ఉల్లిపాయలు, క్యారెట్, కొత్తిమీర, కొన్ని పచ్చిమిరపకాయలు. తర్వాత 2 కప్స్ కార్న్ ఫ్లోర్, 2 కప్స్ మైదా పిండి ఒక గిన్నెలో తీసుకొని, అలాగే 2 టేబుల్ స్పూన్స్ కారము, తగినంత ఉప్పు, 1 స్పూన్ జీలకర్ర పొడి, 1 స్పూన్ ధనియాల పొడి, 1 స్పూన్ జీలకర్ర, అలాగే అల్లం వెల్లుల్లి పేస్ట్ వేసి బాగా కలుపుకోవాలండి. తర్వాత తగినంత వాటర్ వేసుకుంటూ ఈ కన్సిస్టెన్సీ వచ్చే వరకు బాగా కలుపుకోవాలి. తర్వాత అందులోకి క్యారెట్లు, క్యాప్సికము, పాలకూర వేసి బాగా కలపాలి. తర్వాత కొత్తిమీర, పచ్చిమిరపకాయలు, తరిగి పెట్టుకున్న ఉల్లిపాయలు అన్నీ వేసి బాగా కలుపుకోవాలి. ఇప్పుడు ఇక్కడ ఇందులో కొద్దిగా వాటర్ ఉన్నట్లుగా అనిపిస్తుందండి అవి కలపడం వల్ల. తర్వాత దానికోసం కొద్దిగా మనం శనగపిండి యాడ్ చేసాం, దాంతో పొడి పొడిగా వచ్చేస్తుంది అనమాట. సో ఇలా డీప్ ఫ్రై చేసేసుకుంటే అంతేనండి, క్రిస్పీ వెజ్ రెడీ. చాలా టేస్టీగా ఉంటుంది. మీరు కూడా తప్పకుండా ట్రై